আল্লাহ, দেশে বিদেশে পাড়ে জঙ্গলে, আল্লাহ, মুসলমান আওলাদ অকল রুজি রোজগারর মধ্যে আছইন রে দয়াল আল্লাহ। মেঘালয়, মিজোরাম, অরুণাচল, নাগাল্যান্ড, সৌদি আরব, চেন্নাই, মুম্বাই, বেঙ্গালুরু থাকি লইয়া কত মুসলমানে ফোন করিয়া দোয়ার দরখাস্ত করইন রে দয়াল। বিদেশর জমিনো আপনে ছাড়া ইতার কুনু ভরসা নাই, কুনু আশা নাই। আল্লাহ, আল্লাহ, ইতার জান ও মাল, ইমান, ইসলামর হিফাজত ফরমাও। ইতারে হালাল রুজি দ্বারা মালামাল ফরমাও, হারাম থাকি বাঁচিয়া রইবার তৌফিক দেও আল্লাহ। ইয়া লাম তাগফির লানা ওয়া তারহামনা লানাকুনান্না মিনাল খাসিরিন। ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. يا عزيز يا غفار يا رب العالمين، يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين. আয় আল্লাহ, আপনার জন্নতর টুকরা খানো বইয়া রে দয়াল, এক জমাত যুবক অকল, নওজোয়ান অকল, মুরব্বি সাব অকল, দাড়ি পাকনা মুরব্বি অকল লইয়া, উলামায়ে কেরাম, হুফফাজিনে কেরাম অকল লইয়া আমি গুনাহগারে আতখান পাতিছি। আল্লাহ, আমাদের পক্ষ দি অগণিত দুরুদ আর সালাম, আমরা হাজিরিনে জমাতর খবর আল্লাহ, ই পড়াশুনার খবর নিয়া নবীজির খিদমতো আপনে পৌঁছাইয়া দাও। ইয়া আরহামার রাহিমিন, আয় আল্লাহ, বালিগ অওয়া থাকি লইয়া এখন পর্যন্ত গুনাহ করতে কম করি নাই আল্লাহ। আল্লাহ, কত গুনাহ করলাম জানিয়া না জানিয়া, দেখাইয়া লুকাইয়া ছাপাইয়া আল্লাহ। আল্লাহ, একটা বার যুদি ইতা গুনাহ জমিনো বাস্ট অইতো, মানষে সমাজে কুনুদিন আমরারে জাগা দিলো না রে আল্লাহ। আপনে জানিয়া আমাদের গুনারে লুকাইয়া রাখছো। আল্লাহ, আমাদের জীবনর গুনাহ খানাইন্তরে আপনে মাফ করিয়া দেও। ইয়া আল্লাহ, আমাদের গুনার কারণে বেইজ্জতি আর বেহুরমতি জিন্দেগি জমিনো দিও না, ইয়া আল্লাহ। আমাদের গুনার কারণে অভাব অনটন ফালাইয়া মানুষর দরওয়াজার ছাইল আর ভিখারি বানাইও না, আল্লাহ। আল্লাহ, আমাদের গুনার কারণে ডায়াবেটিস, প্যারালাইসিস, ক্যান্সারর মতো বেমার দিও না। আমাদের গুনার কারণে বড় বড় বিপদ আপদর মধ্যে আমাদেরকে মুবতলা করিও না, আল্লাহ। আল্লাহ, আমরারে মাফ ফরমাও, আমরার জিন্দা মুর্দা মা আর বাবারে আপনে মাফ করিয়া দেও। ই জমাতো অনেক আছি, কেউরর মা নাই, বাবাও নাই, আল্লাহ। কেউ কবরো থুইয়া আইছি, মা কিভাবে আছইন জানি না। মাঘ মাইয়া শীতর ঠান্ডার দিন, মা বাবায় কম্বল উড়উক আর না উড়উক করি দয়াল, আওলাদর গার মধ্যে ঠান্ডা লাগি যিবো জানি, আওলাদর গার মধ্যে কম্বল দিতা। আজকে ঠান্ডার দিন অউক আর কবরর মধ্যে পানি থাকউক আর না থাকউক, আমার কবরবাসী মা আর বাবা, আমরার মা আর বাবা কুন হালতো আছইন জানিয়ার না। আমরার কবরবাসী মা আর বাবার কবরো অসংখ্য রহমতর ঝড়ি বরসাও, তাহাদের কবর খানাইন্তরে জন্নতর গাড়া বানাও। যারা জমিনো আছইন হায়াতে তৈয়্যিবা, সিহতে কুল্লিহা দান ফরমাও। ইয়া আরহামার রাহিমিন, আয় আল্লাহ, ওই দুনিয়ার জমিনো যাদের মা আর বাবা আছইন আল্লাহ, আমাদের মা আর বাবার ছায়া খান্তা দীর্ঘজীবী করি আমরার মাথার উপরে রাখিও আল্লাহ। আমরার মার খানদান, বাবার খানদান, দাদা দাদি, নানা নানি, হউর হড়ির খানদানর জিন্দা মুর্দারে মাফ ফরমাও। ইয়া আল্লাহ, দেশে বিদেশে পাড়ে জঙ্গলে আল্লাহ, মুসলমান আওলাদ অকল রুজি রোজগারর মধ্যে আছইন রে দয়াল আল্লাহ। মেঘালয়, মিজোরাম, অরুণাচল, নাগাল্যান্ড, সৌদি আরব, চেন্নাই, মুম্বাই, বেঙ্গালুরু থাকি লইয়া কত মুসলমানে ফোন করিয়া দোয়ার দরখাস্ত করইন রে দয়াল। বিদেশর জমিনো আপনে ছাড়া ইতার কুনু ভরসা নাই, কুনু আশা নাই। আল্লাহ, আল্লাহ, ইতার জান ও মাল, ইমান, ইসলামর হিফাজত ফরমাও। ইতারে হালাল রুজি দ্বারা মালামাল ফরমাও, হারাম থাকি বাঁচিয়া রইবার তৌফিক দেও আল্লাহ। ইয়া আরহামার রাহিমিন, আয় আল্লাহ, ওই মুসলমানর জান ও মাল, ইমান, ইসলামর হিফাজত ফরমাও। তামাম জাহানর মধ্যে আদল ইনসাফ কায়েম করিয়া দেও। তামাম জাহানর মাসাজিদ, মাদারিস, মাকাতিবর হিফাজত ফরমাও। উলামায়ে কেরাম অকলর হিফাজত ফরমাও। আল্লাহ, আমরারে মানুষ বানাইয়া আমরার যত উস্তাদে মুহতারাম অকল জমিন থাকি চলে গেছেন, তাহাদের অবদান আমরা কুনুদিন ফাউরিতাম পারতাম নায় আল্লাহ। তান তানর কবরখানাইন্তরে জন্নতর বাগ বানাও। যারা জমিনো আছইন হায়াতে তৈয়্যিবা, সিহতে কুল্লিয়া দান ফরমাও। চাইরো তরিকার বুজুর্গানে দ্বীন অকলর দরজাতরে বুলন্দ ফরমাও। ইয়া আরহামার রাহিমিন, দুনিয়া আখিরাতর হর ভালাই দি মালামাল ফরমাও। দুনিয়া আখিরাতর হর বুরাই থাকি আমাদের জান ও মালর হিফাজত ফরমাও। আল্লাহ, আমরার মধ্যে যত মানুষ জিসমানি, রুহানি, কলবি, বদনি বেমার আছইন, প্রত্যেকর বেমার আজাররে শিফা করিয়া দেও। বাড়িয়ে ঘরে, হসপিটালে, মেডিকেলে অনেক রুগী অকল আছইন, তামামর হালতো রহম আর করম ফরমাও। আল্লাহ, আপনার বন্দা অকলরে আপনার হাওলা করিয়া আমি নালায়েক মকসুদ ও মঞ্জিলো রওয়ানা দিয়ার, রাস্তাঘাটর হর নমুনার সমস্যা থাকি হেফাজত করিয়া আমি গুনাহগাররে মকসুদ ও মঞ্জিলো পৌঁছাইয়া দিও। আল্লাহ, আখেরি গুজারিশ আপনার কাছে করিয়ার, ওই জমিন থাকি একদিন যাইমু গিয়া, কুন দিন যাইমু, কুন হালত যাইমু জানি না রে দয়াল। যেদিন মালাকুল মউত আমরার সামনাখানো পৌঁছাইয়া দিবা, গুনাহ থাকি পাক আর সাফ করাইয়া, তওবা ইস্তেগফার পড়াইয়া, নবীরে সামনে আনিয়া আখেরি কলিমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ পড়াই পড়াই আপনে আমাদের প্রত্যেকর খাতিমা বিল খৈর করিও। ওহে নবী দয়াময়, মুদের লাগিয়া হাশরেতে ফানা দিও দামনে লুকাইয়া। দুয়ারে হাজির অইয়া সবাই মুনা কান্দি, তাড়াইও না মাবুদ আল্লাহ, সবাই করো মাফি। ও ربنا تقبل صلاتنا وسلامنا إلى روضة نبيك وحبيبك محمد عليه الصلاة والسلام. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. آمين برحمتك يا أرحم الراحمين. السلام عليكم.